কেইস থাকি বাদ দেওয়ার লাগি আসামি অকলে পিটিশন দেওয়ায় সিলেটর এমসি কলেজর হোস্টেলো এক বেটির ইজ্জত কাড়িয়া নেওয়ার বাদে তাইর জামাইর কাছে চান্দাবাজি আর ছিনতাইর কেইসর চার্জ গঠন অইছে না। আসামি অকলর পিটিশনর হিয়ারিং অওয়ার বাদে ই কেইসর চার্জ গঠন অইবো করিয়া জানাইছইন সরকার পক্ষর উকিল রাশিদা সাইদা খানমে। মঙ্গলবার মাদানে সিলেটর নারী আর শিশু নির্যাতন দমন ট্রাইব্যুনালো পুলিশর দায়ের করা ছিনতাই আর চান্দাবাজি কেইসর চার্জ গঠনর তারিখ আছিল। ট্রাইব্যুনালর পিপি রাশিদা সাইদা খানমে জানাইছইন, কেইসর 1 নম্বর আসামি সাইফুর রহমানর উকিলে অউ কেইস থাকি তান মক্কেলরে বাদ দেওয়ার লাগি কোর্টো পিটিশন করলে বিচারক মুহিতুল হক পিটিশন অখান হিয়ারিংগর লাগি রাখি দেইন। অউ কারণে ই মামলার চার্জ গঠন অইছে না। জেল থাকি আসামি অকলরে কোর্টো আনা অইলেও তারারে বিচারকর সামনে আজির করাও অইছে না। গেছে বছরর 3 ডিসেম্বর ছাত্রলীগর কর্মী সাইফুর রহমান সহ আট জনর বিরুদ্ধে কোর্টো চার্জশিট দেয় পুলিশে। এর মাঝে ইজ্জত কাড়িয়া নেওয়ার কেইসর চার্জশিট নারী ও শিশু নির্যাতন দমন ট্রাইব্যুনালো আর চান্দাবাজি ও গাড়ি ছিনতাইর কেইসর চার্জশিট মহানগর দায়রা জজ কোর্টো জমা দেয় পুলিশে। চার্জশিটো আট জনরে ডাইরেক্ট ইজ্জত লুটার ঘটনায় আর দুই জনরে অউ বাদ কামো সাতবল দেওয়ার কারণে আসামি করা অয়। ইজ্জত লুটার ঘটনাত ডাইরেক্ট জড়িত আছলা ছাত্রলীগর কর্মী সাইফুর রহমান, শাহ মাহবুবুর রহমান রনি, তারেকুল ইসলাম তারেক, অর্জুন লস্কর, আইনুদ্দিন ওরফে আইনুল আর মিসবাউল ইসলাম রাজন। আর বাদ কামো সাতবল দিছইন রবিউল ইসলাম আর মাহফুজুর রহমান মাসুমে। এর আগে ডিএনএ টেস্টো অউ ছয় জনর আলামত মিলছে। বাদী পক্ষর উকিল মোহাম্মদ শহীদুজ্জামানে জানাইছইন, এমসি কলেজ হোস্টেলো নয়া বিয়াতি এক ফুড়ির ইজ্জত কাড়িয়া নেওয়ার ঘটনা আর বেটির জামাইর কাছে চান্দা দাবি আর গাড়ি ছিনতাই করার ঘটনায় পুলিশে দুইটা চার্জশিট দিছে। বাদী পক্ষে মনে করের দুই মকদ্দমা দুই কোর্টো চললে সাক্ষী অকলরে দুই কোর্টো গিয়া সাক্ষী দিতে অইবো। দুইবার সাক্ষী দিতে অইলে মাত কথার মাঝেও বেশকম অইতো পারে। আর হকলতা মিলাইয়া বাদীয়ে ন্যায় বিচারও না পাইতা পারইন। অতার লাগি বাদী হাইকোর্টো গেলে কোর্টে দুইও কেইসর বিচার নারী ও শিশু নির্যাতন দমন ট্রাইব্যুনালো একলগে করার হুকুম দেইন। ইজ্জত কাড়িয়া নেওয়ার কেইসে গেছে 17 জানুয়ারি আট আসামির বিরুদ্ধে চার্জ গঠন করিয়া বিচার শুরু অইছে, কিন্তু অখনো সাক্ষী লওয়া শুরু অইছে না। গেছে বছরর 25 সেপ্টেম্বর রাইত 9:30টার দিকে এমসি কলেজো জামাইরে লইয়া ফাখানিত আইন নয়া বিয়াতি এক ফুড়ি। অখান থাকি তারারে হোস্টেলো ধরিয়া লইয়া যাইন ছাত্রলীগর ক্যাডার অকলে। বাদে জামাইরে বান্ধিয়া রাখিয়া তারা অউ ফুড়ির লগে বাদ কাম করইন। ই ঘটনায় বাদর দিন অউ ফুড়ির জামাই বাদী অইয়া ছয় জনর নাম উল্লেখ করিয়া আরো দুই তিন জনরে গয়র আসামি করিয়া থানাত কেইস করইন। পুলিশে ই ঘটনায় আট জনরে অ্যারেস্ট করিয়া জেলো পাঠাইছে। এখনো তারা জেলো আছইন।